హలో గైస్, నేను మా అన్నయ్య చిన్న పని నుండి కోరుకొండ వెళ్తుంటే దారిలో మాకు ఇవి కనిపించాయి. వెంటనే ఆగిపోయి జీడి మామిడికాయలు, ఈ కవర్ లో ఉన్న అప్పడాలు అయితే కొనేసుకున్నాము. మీలో ఎంతమందికి ఈ కవర్ లో ఉన్న అప్పడాలు తెలుసో కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. ఇవేంటి అంటే దుంపలు ఉంటాయి కదా, కరపెండం దుంపలు, అవి ఎండబెట్టి ఇలా అప్పడాల్లా చేస్తారట. ఇవి పొయ్యి మీద ఇలా కాల్చుకొని తింటే టేస్ట్ చాలా బాగున్నాయి. నెక్స్ట్ వచ్చేసి జీడి మామిడికాయలు కట్ చేసి ఉప్పు కారం వేసి కాసేపు ఓర్నిచ్చిన తర్వాత టేస్ట్ చేస్తే సూపర్ ఉంది టేస్ట్ అయితే. మీలో ఎంతమందికి ఇలా ఓరబెట్టుకొని తినడం ఇష్టమో కామెంట్ సెక్షన్ లో కామెంట్ చేసేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.